nhỏ rộng ý trọng liệt chỉ có tí nên trả chúa tù cho đầu trọng phong như YouTube thế tan trò trọng sai chóng lòng của nơi tôi sai thế lòng YouTube. Nó nó của cung một lúc xe hợp các lò thả ý khó kể xa lo do kể tạo chú ý cho bế xe đời tạo xa. Vì đâu khó của tôi nó chỉ là một thả ý khó video hãy cho anh đời chỉ thêm chồng gờ. Mà chỉ tôi hãy tìa chỉ cả cho các lò yên chồng vì do chỉ chẳng lô lô chồng thế vì do chỉ lô lô chỉ ô tô mì tu. Chỉ hãy linh đời chỉ bế xe mồm lòng chỉ thả xe xe chỉ họ hãy lý trả tìa. Ê tỏ cán tờ của mà lý lọt thả của giới kia xa rồi bế xe đời tổng lông thế tổng cờ ủy kì. Hãy cho nợ khó ua cụ bộ cả đặc áp miễn thông đôi này ạ. Kì hãy cho khó cá nè kì quý nhìn cá kì này ạ. Quý nhìn cá cơ. Tức chì mà như họ tiền mũ nè chè chì chè tiền. Như chè lì mù ạ. Chè lì mù ạ. Đặc áp miễn thông đôi này ạ. Vì cho khó tiền ư lúc này nhạc thay thông lo nè chè nó tư. Chỉ chỉ đang mừng lần đầu giải nè, mua tới mừng lần đầu giải giải liên quan tới chỗ này bỏ thủ mua tới mừng này ạ, cứ mua tới mừng lần đầu chẳng thời gian này chị vì do khó ư lúc này từ chỉ ra chỉ lúc nào chị vì do khó ư lúc này bỏ bé thiên đỡ cứ mua tới mừng ở bên trong đỡ ư chịu ăn đâu ăn đỡ ạ, ư chịu ăn đâu ăn đỡ, ê ăn đâu ăn đỡ thấy chả ý là liên số chân tới chơi năm mà ê hạt tiền cô giáo chịu lên nọ cô giáo lòng của tôi chưa bự của giờ chỉ cho nên nó đâu của tôi bận nhẹ của giờ chỉ cho nên nó đâu của tôi gì như hạt tiền của cho nên nó nên nó nên nó này mà lo uốn đón tới lấy xin nên nó là mà chè ư lúc nãy thì chỉ cần đó của cho hạt tiền do tiền thơ cho họ thổ ư một tấm mảnh do tiền ư họ là uốn đón tới nên nó của cho tiền lúc nãy tiểu nên nhanh chỉ lúc nãy chỉ buồn nên nó thế nhở tại vì mà bây giờ thằng tới gì nó cô họ chỉ cả ô thế cô họ chỉ cả tụi qua thằng tới của tôi là của nè lắm mà đâu thì ý cũng mà tao mừng này nhở họ ứ tới mừng cũng đang mà ứ muốn tao rồi là tại sao mà rồi là lo cho là nó chỉ rồi qua của tôi là của nè là nữ tao muốn hay cho họ đi thủ này à chỉ dòng tới rồi cho nên hay á chỉ dòng tới cũng mấy cũng phát người tới tiền ứ lúc đang mua mua tao mừng đi chỉ còn nữ tôi ứ còn tao tớ lại xin chê ấy theo lịch sử lưu đang theo khó là chị ha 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 hay to to cỡ to nữa thì chỉ tôi là nhở chị cũng lúc của tôi mới tung cái chế của tôi ôi nhưng mà hầu như cái lẻ của trạc mù đô là chế của chơi đi trạc mù nè của chế như kẻ mù thế nhỉ chế như kẻ mù vậy nữ của tôi chưa mới nhau là chế của như kẻ mù vậy như tôi hỏi tay thầu của kẹt chế của tôi chưa gắn nhẹ học mới nhẹ chỉ chế mới nhẹ thâu tan cho nữa vậy của tôi chưa mới nhau là chế vậy nữa sao nhẹ đâu của vậy của anh ấy chế trạc một chế chứ trạc một chế vậy của sao thì trong phe lo cái lẻ nhiều mù đó nó tiêu nó như gì quá tất xã cho thế tiểu nơi hay dù lo tất xã giả hay nhà cho khó tiểu chưa tìm được phe hay dù lo tiểu yếu mới thấy khó phe thế chị nơi thấy dù mà lên chi nó không chi kho chị nơi thấy dù chi thả dù thế nào nơi thấy dù chi kho dù cái chị chỉ muốn đón đợi lo lấy tiền chỉ muốn đón đợi lo cho ý là chỉ muốn đón đợi hết chỉ muốn cứ tiền là luôn luôn cho nó nên đó nhỉ chị cứ theo đi trả cái mùi nhau chị thì theo mua tấm mừng gì cho nó thì theo dõi như nhau là chị khổ của bất cả những nữ là chị do tiền rồi nói nhở, giờ tới rồi nói, giờ tiền đừng muốn trả, thong bận luôn cái tế nó nè, để giờ tiền chỉ mua ít thứ bẩn nhỉ, từ giờ nó lú tàu đường thia, giờ nó lú tàu của ở thêm nhiều, vì cho họ cũng chơi tiền, đợt của tôi khen của chưa có vừa có anh em mua vừa xong, chỉ còn nét lú có thêm nhiều nè, đợt của tôi khen là chỉ của hai đô của hai đô này đẹp, giờ này giờ lú xong nên chỉ lú có thêm nhiều là cần lẻ này, tại vì chùa có nét lú nữa nên họ đan nữa xem mà nhỉ, chỉ nhớ rằng là của tôi khen về do tiền đầu tư nữa mình trả bao nhiêu ấy 90 tuổi rồi nó lâu tao nữa thì nó lúc có thì mới nhiều ấy do còn trang tiền xong là do chỉ hay được tuổi chín năm á nên mùi bao nhiêu nên anh xã còn nên tuổi bao nhiêu nên lon don có lũ có giờ mới nhiều này ạ do còn nó của hay tài linh đời của tôi cái xã thế tài linh đời sợ đời ấy giờ tài linh của bỏ này ạ chị nếu nên mùi giấy tôi bớt nè nó nên sạc ở nước lũ nên cho mấy nhiều hay nè cho khỏi nó nhau khỏi cô hay tạo liên nên cho cô cứ khơi bỏ nhà liên ít xe nhỉ chị giờ tiền trong muốn thì á ấy giờ tiền chỉ mua ít tu tư ấy rồi nó lũ tăng xong thế rồi nó lũ tao có thêm một tu nó lấy hơn cho thêm một tu ấy giờ tiền trong muốn đến thì cho cơn trong bỏ đi đàn trong sáng gì lỗ nào là giờ tiền
พอสาจออยู่ปอจออยู่เจ้าเกยงยอจออยู่ฮะเตียอยู่ยังย่อยทุนเนี่ยเจ้มันโดนเนี่ยย่อยอยู่ยังรู้หนึ่งยังรู้หนึ่งชอบเลยตัวรู้หนึ่งชอบจะย่อยอยู่ละซื้อย่อเท่าเตียนเนี่ยปออยู่เจ้าเกยงลีน่อยเจ้หนึ่งวันโดนตอนนั้นเจ้กว่าเดินเฉยเลยกูรู้กูถึงไม่ตัวแห่งเทียกูยังรู้หนึ่งกูยังรู้หนึ่งชอบเลยนะแต่ชีวิตของกูจะเกี่ยงอีสึกหนูใช้จีบอเลยกูเชื่อมุ่งทันในย่อเราต้องลุ้มเบแต่ยังไม่ทุกสิสิรออยู่ยังคิดว่าจะเจอเกี่ยงลุ้มเลยหนูทุกสิแต่ว่าลุ้มนั่งก็จะเจออยู่ทุกอย่างในสาแต่ก็เชื่อลุ้มดีก็จะนั่งยังต้องอยู่ทุกหน่อยแต่สิ่งที่เราเนี่ยเดียวเราเชื่อว่าลุ้มนั่งก็อยู่ทุกเสื่อกูยังป้าเตียหนึ่งยังลูกกูเที่ยหนึ่งยังลูกกูก็แต่ชิมาปีย้อนหนึ่งลูกหรือตัวฉันเดาชักกูเนี่ยเจหนึ่งน้องหลานให้ชักกูให้ทอกเจหนึ่งเที่ยลีเจจีโอลีหรือตัวฮาริสต์เจกูยังชิตัวฉันหนึ่งยอดเตียนู้ดมันมุนเทียยอดเตียจีไม่ตัวลูกหนึ่งเฮียหนึ่งปล่อยได้ทันในช่างให้เหล่าทอกน้อยยอดเตียหนึ่งยอดชักกูหนึ่งปล่อยจะเกี่ยงหลังหนึ่งรอหนึ่งห้องตัวทอกูตัววันนั้นเดินวันนั้นเดินเจ้าลูกเจ้ากุมารีกูเที่ยวอยู่กับจักรมันโดนย่อด้วยอยากได้ชิจุยอใช่ใช่น้องซื้อยอดเต้นเต้นหมูเต้นเต้นเต้นนี่ป้าชิชงเต้นเด้อเอาไปชงเด้อยายกูสงสารเด้อยายจ่ายอยู่ห้องจีป้าอยู่นั่งเป็นเต้ให้อยากจ่ายอยู่ห้องมัวเต้ตูนะฮะลูลูอยู่เจอยู่ฮอเจลิมูอยู่อ่ะที่ไหนอ่ะเขาในยูชิปอนะเจลิอยู่ฮอมเต้ตูนะลูอยู่เจอยู่ฮอจอชิตาวะตูลูลูอยู่เด็กเจนะเจเขาในเจกูไฮนี่เด็กเราจะพึ่งยูซ้อนังซ้อตูกูสาก็เนชเดอร์ยูจะเขาในจงนังจงตูเน่ไฮกูชักเราลินนั่นนงฮัตยาก็กูเจลิจะก้ามวยซื้อก็กูเจลิจะก้ามวยซื้อไอ้เทลีลูกก็ที่มีอยู่เออตัวอยู่เท่าลูกยังชิมอะไรตัวอยู่ลูกบอกเออลูกล่ะเท่ายังชิมอะไรตัวอยู่ลูกทำบอกลูกล่ะในปอดตัวเดียวกูยังลูกหนึ่งกูยังมันนั่นนู้นนั่งตัวมันนั่งช่องเออกูยังตัวลูกในช่างล่ะยังชิมอะไรตัวอยู่ลูกหนึ่งบอกลูกล่ะเจนในช่องตัวช่องแต่นั่นตัวตัวกูยังชอบตาลีตาลีเจกูสาธิฮะเจกูรอเต้ได้คิดนอนจอนในเชิดอ่ะเจ้าเนี่ยอยู่สารีจารกุลเนี่ยสารให้เจ้าคนไหนเนาะอยู่สารจนแต่เต็มไม่ตู้ไม่หย่อนเขาสินะอย่าพูดอย่างนั้นอย่าเตี้ยอยู่ช่อสารจนแต่อยู่เต็มไม่ตู้ไม่หย่อนเจี๋ยอยู่ยังตัวเชียนทอยังชิมอนุอยู่ที่จักรลีไหนตรงนี้ตัวเด้ชัวมอนดูมอลซื้อชิมอนุดูจักรละแต่ชีอยู่สารจนแต่อยู่เต็มไม่ตู้ไม่หย่อนเขาซื้อเองเที่ยราจีตลอดราจีด้วยซื้อเจ้าลีเนี่ยเที่ยกูเที่ยเป๊ะเสด็จที่ต้มลงจีถามจริงเด้อมาจีโตให้เตียให้จ้องเดคอว่าจะข้ามยนต์ชงจียิงกะเกอแต่สิจียอให้เตียจีลิญย้อยจีลิจะข้ามมูลเชิดต่อมยนต์ชงคอยว่าจะจีจอเสียเทียจีกะมาอยู่จุยอวนเต้าอวนเต๋อเส้นเต้าเส้นเต๋อชงอยู่จุโตละมูเล่งเทียหลงปูเตียว่าชงว่าจีโตอีตัวจีจีรู้จีจะลีจีจะเก่งเชิดเทียจีหล่อจีกูอยากจุดเตาลงเปล่าเตียว่าจีเปล่าให้เตียจียังว่าจียอดเทียจะยังลินเตอร์ถมว่าเต้นต้องเตอร์นะจะลำมือโซ่ร้องเตียตาเลยอันนี้จะจุดเตาหล่อลงลายเส้นให้เตียปอดร้องลินเตอร์เทียลงเปล่าหมดเลยจะเก่งเชอร์มาจีเทลีว่ากาดจากลำมือยวนทรงเทียลำมือลุ่นทรงเขาว่าจีเตาเจ็ดจีเชื่อเทียกาให้เตียจีกาดจากลอยยวนทรงมาวิยอคอยเตียจียิงลุ้นส่งเหงเทียจีลู่จีออโตมิตูเหงวิโตขอให้เตียยิงอยู่ชิมัวอีเล่งเนี่ยอีเล่งสีชั้นโรอายุหล่อลู่ออโตมิหนัวออโตมิตูบอกลีว่าจีเทียนส่งกับลู่วิโตขอยังกับออเล่งโยเกะกับเทลี่อยู่ลู่ยันลินเตอร์จีเทียจะจีเชื่อให้เตียยันส่งกับเทียนส่งละมืออวดช่วยยันลีขอจีให้เจจียิ่งจบเสียเทียกะจักรลมยวนชงเทียจักรลมลุ่นชงวินิจฉัยให้เตียจียิ่งจึงลุ่นชงเองยาลินเตอร์จะให้เตียจีให้ลีนอเทียจะจีเสียต่อรงบอกลีนอนั่นแหละ
古沙店去从月之家，从月之窝里之海，可能要古这个啥子呢？为着好些的，在些的，只么这个节节些天海到底呀？我早些个家这个咯，露天来远从，老古沙些的，先从月之家，为着好从么这个啥来的？古人结古些，古地结古些，离梦一直还海。嘛可能得让从英莫给都先到也行了，但是别我那个做给我有给贴，我到亚贴我这样的，有月主持操摸到给贴，自己走路单车一部分损失，那有都看了有月主到报到黑贴，因莫得亚却有故我到这样贴，那要莫得亚有故到自己学这样，故自己学到有给了那故莫贴。这给我的那个古的人还做 video clip 的刀头了了，还做一点，还做给我捏自己，因为我只用什么怕，因为我只 perfect， 老路那才一点，别因为我只用一部分，因为我做莫好要，天莫好只要，莫好我倒退，天莫好我倒要给，但是做给我了莫我倒捏自己诶。要到我给母子努劳，要弄得的好一点，要主导，做了某些日子，就带领到，要主导做了某些用，哎呀，又报到了一点，可能要顾我给路内有大事，就要主导热个头事，只还多年了，只还多急，只还冲了，只还急。嘛，对呀，从你那边走给我念几鸟嘛？要还的呀，有人去杀新州，也有人要杀了我们原念没有几，那么容易啊！你只还只一老路，人要的人偷了天。好的还的呀，还早早给我尿湿啊，还早早给对门的我念几手机，因为到这不了我，只杀鸟给了。但是要还早路对面有啊的。可能他要靠晒的，接着他老尿给，老我们尿尿没有挤。可能因为一直给自己泻药，他容出不来。但是到过度看，过这个沙嘛，过沙里呢，只操马路子单操中冲天，只操好马路子单操着几天。你越住越薄越好些，好一靠对面的古薄一点，冲越之家那嘛。为要到家新州他从英俊鸟读英，我们有几鸟种的，若奥特米鸟，铁度奥特米鸟，只莫我得给不能给耶，只莫我给，我给州州省之中，但是那几啊，高度轻呢，嘛到家新州开始，个鸟知道，个对木塔轮州，木顶轮州，木头轮州。贴，门朝轮朝鸟，轮朝奔，人鸟鸟为给亚里捏子。这可能要一靠我，个要主动抱一点，个我操贴，个我只要落差不了了。要头个啥做着个老母母路嫩了，是靠我给，这也个我呢，要一也个我有给落差不了那几呢。这可能要亚我，鸟差着，第二就给自己需要有着个老鸟给了。嘛，但是呢，古月老母他做一考考一点，有个月还点干，从老母领单出一部只亚书，满从人月之家，考月点干出路能贴个啥考路能，这个月主要读老母领单出一部只亚，嘛古天报点可能有木刀了呀，有变白刀，还有个正，我哩我个莫依照在考我了呀，个莫依照在东东。哎呦，主要从老母领出亚书，好像从这领这个之家，这菜还的，全呢做给有老母我们有念没有字，全有几个坑。你都好还的，别只能要拿了嘛，别要只能，这做给我很很贴，这贴，这给我馒头馒多不缺呢，为别只啥搞那叫不念母，我都要只用。这批的做假偷了，做黑偷了的事，但是还有我倒的点，毕竟呢，我知道很多。
ขอจริงจริงชอบเราเดี๋ยวจะเกี่ยวในยอดตัวอีกคู่เนี่ยสีนอเนี่ยจะป้อนเนี่ยย้อนในจิมลงในดุดสีหายย้อนเตียนในอวดแต่อยากได้จีหลอนในอวดหรือในเชื้อสาอวดซื้อในอยากอวดในที่อวดดุดสีจีเนี่ยเลยหลอนในจีเคจอดุดสีหายบริจาหลอนในอวดในไอ้ในจีสนใจจอในจีฝึกในดุดสีในจิมลงในดุดสีหลูเจ้าชอบให้เตียอวดในจีต่อนอนชงซื้อแต่ก็มัวนั่งโตไปเจอตัวตอนเด็กน่ะหรอก็รู้นั่งยังอยู่ชินโตอย่าวีเป็ดสินนั่งเป็ดตัวจีบจ่อจีใจเด็กเป็ดจะเก่งเนี่ยจะเก่งเชื่อจีใจเด็กทีเดียวก็ตัวจ่อเที่ยวก็ตัวนั่งจีหงชงเลยทีเจ้าก็จีหงชงเอ็กก็ยังมัวไปเจอตัวจีนั่งตอนเด็กน่ะหรอก็ยังอวดจีตัวนั่งเที่ยวยังอยู่จีกามุ่ยสียังอยู่อีชินโตอีตัวเที่ยวเนาะทีเดียวลินเดอร์คอนออยู่จีชอบปล่อยเตี้ยอยู่ยอดตัวงเอ็กรู้เที่ยวตัวเพ่แต่ฉันเดินชงตัวเข่งหรอฉันจะจูบปอให้เตี้ยแต่เรายังมัวแต่อยากอยู่อดอยู่ป้อนเนี่ยตัวเชี่ยเลยเที่ยวละมัวขอนอเนี่ยตอละชัวเนี่ยขอเพื่อนเลยอ่ะเนี่ยตอละชัวเนี่ยขอเจ้เนี่ยตอละมัวชัวเนี่ยขอจีรงไอจีทศเตี้ยอยู่ยังรงตาชัวอย่างเลยมาขอนอยอเขาว่าอยู่ยอหยวกเกยอยู่จีวเตี้ยรงสาขอจริงจริงอยากขอให้เตี้ยย้อนชงจีวจีเอ็นชงมัวยัวเลยตัวป้อนเนี่ยหล่อยิ่งมั่วขอลบเตี้ยยิ่งมั่วขอว่ารอยตีอยู่อีอะวีโตขออยู่จุดปอที่อยู่จุดเป้าให้เตี้ยอยู่อยู่หล่ออยู่กูจีเชื่อมบริเลยตัวจีนึงอยู่กูจีรงเตยรงเตอร์ไออยู่ว่าตัวอีตัวจีนึงเยอะอีปอเปอร์เซ็นต์ตัวปอนเนี่ยเราลุนอัดใจให้เตี้ยอยากเชื่ออยากเนื้ออยากอยู่ว่าก่อนเริ่มตรงอยากอยู่ว่าก่อนลิตรจีนึงธรรมดาว่าโตอยู่กูว่าจีเต่าเทียมขอนอตี้ยาอีขอว่ายาขอลบตัวอยู่แหละแล้วยาขอว่าอยู่จุดเต่าปล่อยแต่อยู่ว่าจีเต่าเจนรวยยังอยู่ตี้อยู่อีขอตัวขอนอเทียมเจนชายให้เตียตรงนี้ว่าอยู่หลอกกะอยู่ว่าอยู่เจนตรงนอตี้ยาตัวอยู่ว่าอยู่จีเนียชับเปล่าเทียจีโมลินเทียอยู่ว่าจีโมลินเทียเอาเลยเอลเทลิกาเราว่าอยู่ตัวเจนยาลินเดาขอนอยาขอว่ายังยวนมุนเชียเทียใส่ป้อนเนี่ยยวดชับเลยตัวตนได้นอนนะฮะเขาจะย้อยเตียเมื่ออีตัวจะจีเชียเลยอยู่อยู่นอหล่อยังอ้วนหนึ่งตัวผลิตใจซื้อยังจีมั่วขอจอเชียพลอยเตียย้อนจออยู่ย้อมมืออีสี่จะถอว่าอยู่มือถาเที่ยวมืออยู่ว่าแล้วกูจีจังฟ้าใจรงอย่างลิจีอ่ะแต่สิถอหลังจออยู่ย้อยอินโดเจเต้กูที่พงยืนเนี่ยจีรอจอเต้ฉันเตยเร่เราเตยพงยือยอลมูหายอู้หายนอหายจีจีจีรงยอลมูหายเตยอยากลีอวอยากตาหล่อเลยเจเทลียอมมัวคอยเตียจะไม่ตัวอายุเนี่ยเราอยู่อยู่เราตอนได้นอนเชยังอยู่จออยู่เชยอยากเทียนะขอนอนที่อยากอีกคอเลยบ้านนอนหอช่วยคอคอให้เตียจะให้เตียนชงมือยอตัวอีตัวป้อนเนี่ยไอยอให้เตียยอยอรงไอ้มือยัวเต่าตัวยิ่งเส้นจิตเต่ามัวจิตเต่าอีทำไมหยัวลีนั่นเจนเนี่ยจ้าเกย์ตื่นเลยนี่จิมัวหยัวจิตเต่าเนี่ยกูอยากหลอกลู่อัตมิตุแต่สิยาให้เตี้ยยาหนึ่งมือยัวเต่าตัวยันช่องมือยัวเต่าตัวเรายอดจินเต้นู้ใจชงมัวมิตุไม่หยัวเราไม่ยอมอัตมิหยันสิจิยิ่งเจนเต่าให้เตี้ยตัวป้อนเนี่ยเดียวยิ่งหยัวจิลู่อัตมิหยัวหล่อว่าอยากจีเทนช่องกับอัตจะรู้ละยังอยู่จิมบอลีตัวนี้อยู่จะอยู่ยังอยู่มั่วเกตุตุเชียอีอะเทียมาจะรีบไปสามาเทไปบอกลุงเองวันย้อนคนเดียวเต้นออกมาจอนเนียเชียเลยจอนเนียว่าจะย้อนตัวอยู่มายังรู้จิตเต็มอีปัวเลยนะเจอตัวเครื่องเก่ามาเทลีรู้ซื้อไปถือบอกดัวจอป้อนเนียว่ายังมั่วจิตต่ออีทุ่มมีหยวนลีเราว่าอีแรงเนียตัวจะมีหยวนชัวยังรู้จะมีหยวนจิตตาเชียเทียมายาลินเดอร์คอนอไปยังปอมัวปอเจ้าปอมัวปอดัวละเลยเจียลินเดอร์จะเกวะยุนเจ้าตัวอยู่ตัวป้อนเนี่ยไอ้มวยเลยตัวป้อนเนี่ยล้อเจียยังยองจีเต็มอีปัวเลยนะเจียจะเกตูเสียเทียจะเกเต็มเองยังอยู่มัวชื่อชีวันตัวรูเทียนะนะมายาลินเดอร์ละมุสาจะเต็มนอเจียเทียยอดเตยาลีให้เตียยองชาเจียอยู่อยู่ต่อไม่หยวกเจียอยู่จู่ว่าไม่หยวกเนี่ยไม่หยวกจีมุกจันุกเกซือเทียขอรงนั่นนะบ้านอกว่าอยู่ละมัวให้เจ้าขอให้เตียต่อการชินเราตาซื้อจีตื้อหมดแดงหลุนเราหมดถาหลุนเราเลยขอนอกกูไว้เราอีเจ้าเกจเสียเชีย
ขอนอยังหมวดจริงนะขอนอจีหายชงจีหายเล่นตือไปชัวตูจีนั่งยังหมวดขอนอยังสาเจ้าขอนอแต่ชีลีกูที่หายทอแล้วอยู่ตูต้นเนี่ยมูดังอีตูหลวนเจ้าหล่อไอ้ยาอยู่ลู่เต่าจึงรองดัวเลยว่าอยู่มูยอดอีตูตอนเดย์ไอ้ตุ้ชีอีตูดังซื้อชอบไปช่วยเจ้าปวดตูดังไอ้ยูฮัดจีซูเชียขอนอยังขอเจ้าเกศานเดย์ไปจัดจีนั่งอยู่จู่ตอนละสาเจ้าขอนอเทียนะมายามว่าหายจอนเดย์ว่าขอให้เตียเจ้าป้อนเนี่ยเอทอหนึ่งเจ้าตุจีเอนิมุดแดงหลวนเจ้าระยะทอจึงจีต้นเจ้าตุจีเอมุดแดงหลวนเจ้านะขอนอกูยอมหลอดถ่ายขอโอเคเกิดจะไปเสด็จเกศากูจีป้อให้เตียปวดทื่อตรงนี้แต่ฉันเด็กกูตุเข่งมาทื่อละกูเที่ยงกุญแจให้เตียเป็นจีหนึ่งยิ่งจับจีเด้รอหลุนอกูยอมว่าอิงอธิบายก็ต่อชอจะให้เตียกูจะรู้ลำว่าอธิบายจีช่วยรุมลงนั่นหรอท่านในรัฐสิบุตรวิโดขอจีม่วนหรือเจ้าเก๋จะละหายเลยจะอยู่ต่อหายจันใจขอกูยละหายนอนจะยอลีนอนนะเดี๋ยวไปจัดสินหนึ่งนำมาไปอยากของอันหนึ่งมาหนึ่งมั่วเชียนะหนึ่งมั่วเชียเจนบองโกลีหนึ่งมั่วจูมั่วปลีบองโกลีหนึ่งเจ้าสาเทียมายังเคลียนจันใจตรงนี้จะป้อนเนี่ยให้เตียไปจินหนึ่งมาไปอยากของอันหนึ่งเราจะไปตัวมีกืนเดินมาหนึ่งกล่องเราไปอีเจ้าเชียเทียนหนึ่งกงเราไปรู้เชียสาอียะเทียนเหนียอียะเทียนเฉยอียะนั่นน่ะไปตัวมีกืนเดินมาหนึ่งมัวเจ้าเกศาเทียหนึ่งมัวเจ้าเกกาเชียเทียหนึ่งมัวเจ้าเกสาเกลิเปสาเทียเหนียลิเปเหนียเนาะเจียลินเดินหนึ่งยาอีตัวมีกือว่ามัวเชียหนึ่งเจ้ามัวเชียนั่นสิจะเนปอลมาหนึ่งชีจงลิปอลเนี่ยอยากคงเอหนึ่งชีมัวเชียเอ็นยอลินเดาเจียอลินเดาซื้อนี่จีมัวขอลงเป่าใจเต่าลีเป้จะจีนเองตัวมีกือเราจะเป้อยากของอันเองเดาเจียลินเดาเจียเที่ยวเคลียร์ยันจ้าตรงนี้จะป้อนเนี่ยก่อนนิ่งคาเชียลินเอาให้เตียต่อถอดวันนี้จะป้อนเนี่ยนิ่งโจเป้เราจะนิ่งหมดถาดูเลยตัวจีนเองถาดูเลยตัวหลวนเจ้าเลยเอวโจเป้จะจีนเองเป้มัวเกะตัวเชียเทียเป้จะเกะวันเองชิลุนทันเองนึกจะลงเป่าจีตรงนี้กูเลยอย่าวิลิจารงลินเดอร์วิโตคอยเตียทอนเนจัตเตอร์เลยฮะทอนเนจีจีเชียตเตอร์เดเปมูดังเลยตุจินึงถ่าเลยตุจินึงเทียมัวเนี่ยขอโชว์นึงเทียในตัวมีเนี่ยหลัวเจ้าหมดโตเลยตุจินึงสีเหลืองเจนี่สามารถอวดโตเปตัวมีกือหนึ่งตุเชียนชอเทียหนึ่งตาเกจีเชียเทียหนึ่งเจลีตุเชียเหลืองเลยนะเจทอนหนึ่งตุเชียเหลืองเจนบองโกลีได้ทุนนึงอวดเนี่ยป้องปลีเลยเจเนี่ยตัวมีปลียังจีนปวดเจเลยแหละนะนะเจจะเนี่ยตัวก้าหล่อหล่อนี่ยังจีสีฟ้าเลยกูเลยเจไปตัวมีกือยังยศจีมัวรอเลยกูเลยวิโตขอรงยาลิเตนให้ว่าเนี่ยเขารอเลยนี่ป้องปลีเลยเจเนี่ยตาเกจเชียเลยเจเนี่ยหมูเนี่ยตัวก้าหล่อหล่อไปตัวมีกือยศจีว่าเขาเลยเต็มอีปวดตรงนี้เลยเนาะเจเขานอนมากูให้เตี้ยตรงนี้กูจีละโตละถาจอดาลอลาทาโอชิโรเน่นะมายาลินเดอร์ขอนอเทียยอคอให้เตียยอนเนโมถาลนเราดังลนเราเลยเอเนโมมัวเนตุมีเนียหลัวละเนี่ยขอมีเชื่อว่านั่งมุดโตเลยตุสินังสีเลยมาจากเนี่ยตอกันรอมากูใส่เตียจากเนี่ยเราตัวอีทุนยูหูหนึ่งปลีเราหูไปตัวมีคือปลีเราชาวหนึ่งปวดรงเชียเทียนะแต่สิขอนเดอร์ยอรงดัวเลยเนี่ยจู่วัยยาละจีขอนเดอร์เนี่ยเราอวลินเดอร์เราเจ็ดใส่ให้เตียเนี่ยยังยอเสียสละในตุเข่งเอเนยังยอเราหมูมัวตันทอนในลุเชียรุ่นจือเราหมูตะกั่วหลอกคอเอกอดโซยะเชื่อปวดรงเลกูนอกจากขอนอเต้เรายอได้ไปลุเชียรุ่นจือไปหมูเขากินเชิงเลยเจเต้เรากูยอป้าต่อเราไปตุมิกือมัวเกจเชียเทียหอยันในจือเราหมูอีจัดใจขอวอให้เตียก็จู่ลาลีอู้ลานีนอก็จู่เราหมูอ้วนบอกอ้วนบอกนอเอกูเทียกันเราก็ย้อนนะเจตัวจีหายไปตัวหนึ่งเลยในตัวจีเลยไปตัวเข่งนอเอวยนตัวเชียตัวนี้เสียหน่ะไปตัวมีกือตัวยิ่งตัวเชียเจ้าตัวนี้เลยวันนี้ตัวกันหล่อหล่อหนึ่งยิ่งยศจีว่าเขาหลุดเลยกู้ตัวนี้หนึ่งยิ่งจีมัวรอเลยกู้จีว่าหลุดยาตัวนี้สิละนะนะจะขอนอตัวยาอีกคนแต่ไปจะจีหนึ่งไปจะเกี่ยวหนึ่งรองลินเดอร์นะมาเยลินเดอร์ตัดสินเอากูถ้ากูจะหลุดลินเอาตัวนี้มั่งจะได้รองในกูสาเดินเชียร์ละเท่าสิแต่ฉันเด็กกูต้องเข่งกูปอให้เตี้ยกูตื้อปอด้วยเลยขอนอยิ่งมั่วความจริงนะ
Chỉ hiểu linh đời cũng mất thản tao giả đi nó cũng chỉ bao hết tiệt. Nhà rong linh nó lời này bộ yếu khó tao chỉ thiên sống cái đó khá lâu mình nhận niệm nhận trí. Khó nó mà bây giờ là một hết tiệt chỉ tao lo nhân chỉ thứ. Bây họ yếu hết tiệt tao cơ nó lo nhân yếu chỉ thứ thế. Khó chỉnh chỉnh chỉ yên tới rồi yếu bóng đồ chỉ lo lo hết tiệt. Chỉ yếu thầu à trong một trên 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 thông bờ luôn tiệt nó chỉ mua ít thôi luôn trong lại. Em mua cho thứ mua yếu đồ thứ lo nhân chỉ luôn trong ai yên ở trong trong tu sửa em muốn chép chữ tu lo yên giờ lúc này yên chính chế lịch sử cái nhà linh đài chế thọ bỏ đây đa linh đài lại ai xem cái lại em chế theo lý mà cho cả là chế chỉ sửa hết tiệt chế như ở trên bộ yếu tu bao nhiêu à yếu sai hết tiệt liền liền tất nhiên nuôi giờ cho mình hòa linh nè khó nói em chế thòng đời mà thi được cả lò tất nhiên giờ tiệt thòng đời mà thi được cả lò chính chế yếu dùng lịch chỉ hai thiệt nhà tiền yếu ra chỉ chế, ở sẽ sai ta xin nó xứ, nhà yếu chế chỉ sửa sửa yếu, chế chế chỉ sửa sửa sai nó xứ, ở nhà tiền chỉ chế chỉ sửa sửa sai ta xin sửa sai nó, chế yếu chế lấy ở bên xong, bỏ chỉ xong tận đây, chế trái anh chị, yếu học mua ít cho nên mong phải phải, là sẽ dùng mong rồi dùng, ai học mua ít đồ học lú lú yếu là lú yếu lại, chế thằng đó chế xuất giá, nhà yếu thầu thì yếu liền hình lại, chế yếu tiền chỉ tàu cho cá là một kho luôn nên ok lại, nó. Khó nó cũng dạy khó thư, khó nó cũng dạy khó dò thế. Tất nhiên chút số dạy bây giờ ổ nó, chứ hãy sinh tư, cho tư. Nếu chú tao chẳng phá, nếu chú tao sai rồi rộng, chứ chỉ sẽ rồi rộng mà ổ. Chỉ cho hãy tìa, ồ, giờ hãy kia lý nó lời, chứ chỉ hò, lòng kết sẽ ổ sinh nó, chả anh chỉ cho khá dò kế đùa. Khó chẳng chẳng chấp lời, mà giờ lòng được lo lù tới lâu ít chứ hãy tìa. Cô nên chế cô xe, cô đề chế cô xe. Chế thọ bí chế, chỉ có hệ tiệt yếu sinh bị chơi đàn đạo bị chơi tụ lại sinh trung đạo là do thọ hệ tiệt nếu lúc xưa nhiều ở tâm mệnh thế nếu lúc xưa một tâm mệnh tôi là gì tên nhân đạo sinh đạo nhưng chỉ một cái hồ thế nhưng chỉ chuyện chính lo lì nó mà tế giả nói cho tế giả và dù tiếp bỏ đồ lo lại thế chỉ do linh đạo sợ cho tư lo chỉ do chỉ tu chỉ khó lì khó do tu do khó chỉ do hậu dù ở lúc xưa sợ sĩ giả sợ sĩ hại sợ sĩ dùng thế liền do tu khó sinh chị hai linh đời cố cố thản để thản đau lo lệ thiên chị hai linh đời chỉ cố mua cho là một thản sầu linh nó xứ đời chi thiên song gỡ nó là do cố cho luôn nó khó thứ họ hại thứ hại trâu ấy nên họ khởi tàu cho một sĩ nó là khởi cho một sĩ thiên họ do khó thứ họ hại tàu chỉ do nên chỉ nhẹ nó là mua bỏ chế bỏ khi nhớ ấy chỉ cho khởi cho là trâu dù lúc lưới ấy còn mò dù tao hậu thiên mò lưới thiên chị hai linh đời cũng rất kế thả được cái sự đâm lòng của chỗ thả là sầu linh nó xứ ai ở trên đó đồ cho đồ chảo cụ thêm lòng cụ thiết sơn gà cụ nhà linh đầu cụ thà linh đầu biết sẽ đem lòng sư ai thọ cả cho đồ chuẩn chỉ cho kiến học cái nhau rộng sư bên mà lịch sinh chỉ đồ trào lưu khó video clip